好，色雲端，再審啊審。荷塘光輝賽乾啊坤。天上神仙福，地上財相加，若要真富貴，地上採黃金。老仙，太白星君師爺，昨夜城隍奏上一本，說到李家積善甚多，玉帝命我前往李家，奉送那福祿壽金牌。今日天色尚早，不免駕起祥啊雲。 聽發旨。前來。奉了哀，咿呀的哀，是哀。孝道哀，你呀哀，家哀，要啊到你家。送哀進來，哎呀，我一步哀，來在啊，雲啊端來。上哀，只見哀，上哀，見哀，是啊，見上仙。到啊來呀，臨來，他懷裡哀，到這哀，雙啊眼哀。人哀，上仙哀，嗨，是哀，上啊仙他是送哀仙哀，人哀，那一旁哀，來了啊，你呀老啊。哀，手中哀，抱哀，這哀，手啊中抱著。妻哀，林哀，兒哀，走向前來，與他你呀老啊，你哀，請問哀，老哀，見哀。問老仙，方哀何哀，方哀。眾仙請了。前站在玄關來。哎呀，到此花堂，不免將葫蘆鎖金牌掛起便了。家。